안녕하세요. 블로츠TV의 진해이 블로츠입니다. 오늘도 산에 나왔습니다. 오랜만에 산에 나왔고요. 오늘은 저번 시간에 이어서 기관지에 좋은 약초를 찾으러 나왔습니다. 이번 시간은 산또라지 시간이고요. 산또라지를 찾으려면 일단 남향을 바라보는 소나무가 있는 곳으로 들어오셔야 됩니다. 그리고 소나무가 너무 빽빽하게 있으면 그늘이 많이 져서 도라지가 자생하기 힘듭니다. 도라지가 있는 곳에는 근처에 잡목도 없고 풀도 거진 없습니다. 햇빛이 잘 들어오고 배수도 잘 돼야 되고. 그래서 보통 이런 소나무 있고 이런 바위 근처에 도라지가 있거든요. 근데 지금 아직까지 보이지가 않습니다. 이 앞에 삽주가 있습니다. 삽주. 삽주 뿌리를 창출이라고 합니다. 소화가 잘 안 되시는 분, 이염이 있으신 분, 이런 분은 이 삽주 뿌리를 캐서 하룻밤 쌀뜨물에 담가서 기름 성분을 좀 빼고 말려서 차로 드시면 아주 좋은 효과를 볼 수가 있습니다. 이 삽주도 도라지가 있는 곳에는 항상 있습니다. 여기는 삽주가 군락을 이루고 있는 맷뿌리가 있네요. 하나, 둘, 셋, 넷, 다섯, 여섯. 도라지가 있을 법한 장소로 들어왔습니다. 보시면 소나무가 있고 중간에 바위 같은 게 있고 잡목이 많이 없죠. 햇볕도 잘 들어오고 흙은 또 마사토, 이런 곳으로 도라지를 찾으러 다니면 볼 확률이 높습니다. 네, 그래서 이 도라지를 봤습니다. 도라지입니다. 그때 시방이 하나 달렸네요. 도라지 입장은 층층마다 3장씩 납니다. 3장, 3장, 3장. 오래된 도라지는 4장도 있습니다. 입장이 4장인 도라지 저도 채취해 봤고요. 이 도라지는 우리 기관지에 염증을 치료를 해주죠. 요즘에 온도가 갑자기 내려가고 이럴 때 보통 도라지 배즙이나 도라지청을 많이 구입하십니다. 감기를 예방하고 기관지 보호를 하기 위해서. 근데 이 도라지는 감기를 예방하거나 기관지를 보호하는 역할을 하지 않는다고 합니다. 저도 요번에 새로 공부하면서 알게 된 내용이고요. 그러면 어느 때 도라지 사용하느냐? 기관지 염증이 생겼을 때 우리의 폐는 산소를 공급하기 위해서 확장과 수축을 반복을 합니다. 그때 기관지에 염증이 생기면 불편하죠. 기침, 가래 이런 게 나오죠. 목이 붓고 인후염이 생기고 이럴 때 이 도라지를 복용하면 좋은 효과를 볼 수 있답니다. 도라지를 한번 뿌리를 봤는데 아쉽게도 별로 좋지가 않습니다. 이게 통벽이다 보니까 여기 흙에 있는 부분만 도라지 뿌리가 약간 위아래로 자랐거든요. 그래서 제가 다시 이렇게 덮어두었습니다. 이거는 손 안 대는 게 저는 맞다고 생각합니다. 또 자손을 퍼뜨려야죠, 이 도라지가. 저기도 보니까 작은 도라지가 하나 보이긴 보입니다. 이건 도라지 씨앗입니다. 도라지 씨앗이 이 안에 1000개 정도 있습니다. 도라지 중에 수프 도라지 씨앗입니다. 요걸 제가 이쪽에다 또 자랄 수 있게 좀 뿌리고 가겠습니다. 이 정도만, 이 정도에도 한
몇백 개 되겠죠. 여기다 뿌리겠습니다. 이 구조초가 많이 피해 있습니다. 이 구조초는 부인과 질환에 아주 좋다고 하죠. 꽃을 채취하셔가지고 차로 말려서 차로 드시면 좋은 효과를 볼 수 있다고 합니다. 꽃이 아주 아름답네요. 아, 돌을 찾다가 영지버섯을 봤습니다. 근데 상태가 안 좋아요. 다 썩었죠. 상태가 안 좋습니다. 아쉽네요. 큰 건데. 도라지를 찾던 중에 또 한 가지 약초가 보여서 여러분들께 소개하도록 하겠습니다. 이 앞에 보이는 약초는 넉줄고사리라고 합니다. 학명으로는 골세보라고 합니다. 이 골세보, 이 뿌리, 이 뿌리를 약재로 사용합니다. 거미 다리같이 생겼죠? 이 뿌리를 채취해서 토치로 이 털을 다 태운 다음에 씻어가지고 말려서 약재로 사용합니다. 이 골세보는 뼈에 좋고 골저풍을 다스리고요. 천년 비아그라 그런데 쓰인다 합니다. 도라지 찾아 전력적을 오르락 내리락 3시간을 한 것 같습니다. 도라지 안 보입니다. 안 보여. 저쪽 반대쪽에서도 사람 목소리가 들리거든요. 저기도 산행을 하고 있는 것 같은데, 이 산은 도라지보다는 이 삽주, 천연소화제, 이 삽주가 산을 온통 산을 뒤덮고 있습니다. 이 산은 삽주 산행을 하면 대박치는 산행기가 될 것 같네요. 오늘은 좀 아쉽지만 이대로 그냥 하산을 할까 생각 중입니다. 좋은 도라지를 보면 좋겠지만 그럴 것 같진 않네요. 지금 분위기상으로는 아쉽지만 하산을 해야 될 것 같습니다. 여러분, 다음 주에 또 다른 기관지 좋은 약초로 여러분들을 찾아오도록 하겠습니다. 즐거운 주말 보내시고요. 내일 건강하시고 행복하세요.